한때기밭 소돌 텃밭을 일군지 봄이 세 번 지나고 올해는 새로운 식구들이 많이 늘어나면서 앞다투어 잎이 크고 꽃이 피어 하루도 잠잠한 날이 없다 텃밭에 등록이 되기만 하면 저마다 원조라고 우기고 있지만 오이는 모종으로 온 지 얼마 안 됐고 가지는 전입신고 후 보랏빛 꽃을 뽐내고 고구마는 귀화하여 줄기로 영역을 넓히고 양배추는 상처에 붕대를 감 듯 겹겹이 싸매고 누워있고 쑥가슴 휘저어 다니며 냄새를 품기고 시를 틔워 싹으로 크는 열무는 토박이라고 나를 세우고 있다 명단에 올라있지도 않은 새뜨기와 명아주 개망주 명단에 올라있지도 않은 새뜨기와 명아주 개망주 수건 쓴 아짐의 눈치만 보인다 명단에 올라올 수 있는 이 소식이 상처에 빠져나올 수 있음 상처에 뜻받아는 새뜨기와 명아주가